އައްސަލާމު ޢަލައިކުމް. ރިޒްނާ ތި އެންމެންނާއި ސެނަކަލާ މި ބައްދަލުކޮށްލީ އަދަކީ މި ވަރަށް ހާއްސަ ދުވަހަށް. އައްޑޫގެ ތާރީހާއި ގުޅިފައިވާ ވަރަށް މުހިއްމު ކަމަކާއި ގުޅޭގޮތުން ވާހަކަ ދައްކަލާ ވެގެން މި ވަގުތެއް މި ބައްދަލުކޮށްލީ. މި އަދުގެ މި މުހިއްމު ކަމަކީ ނުވަތަ އަދުގެ މި ހާއްސަ ކަމަކީ މި ގަމި އިނގިރޭސިން ތިބުމަށް ފަހި އިނގިރޭސިން ގަމުން އެރިގެން ގޭތާން ގާތްގަނޑަކަށް 50 އަހަރަށް ވީ ދުވަސް ކަމަށް އަޅުގަނޑުގެ މި މައުލޫމާތުގެ ކުށަކަށް މިކަން ނިވެފައިނާކީ އަދުގެ މި ތާރީޚު އެހެން. ދެން މާ އެއްކޮށް މި ޕްރޮގްރާމެއް ތޭ، މި ހާއްސަ ޕްރޮގްރާމެއް ތޭ އެންމެންނާއި މި މައުލޫމާތު ހިއްސާކުރުމަށްޓަކައި މި ބައްދަލުކޮށްލަނީ މި އައްޑޫގެ ތާރީހާއި ސަގާފަތް ދިރާސާކޮށް، މިކަމުގެ ވަރަށް މައުލޫމާތު މުއްސަނދި ބޭފުޅެއް އަލީ ފަހުމީ އަހުމަދު. މި ވަގުތުވެސް އައްޑޫ ސިޓީ ކައުންސިލްގެ ހަމަ ތާރީހާއި ސަގާފީ ކަންކަން މި މައުލޫމާތު އެއްކޮށް، މިކަމާއި ގުޅޭ ވަރަށް މުހިއްމު މަސައްކަތްތައް ކެރަމުން އެ ބޭފުޅެއް ފަހުމީ ބޭ. ދެން އެންމެންނަސް ކޭނީ ހަމަ ފަހުމީ ބޭ ކަމަށް ވެހެދި ހަމަ މާސް ކޭނެ އެގޮތަށް. މި އެންމެ ފެރެތުމާށި ހަމަ މި އަހުވާލާ ބޭނުންވެނީ ކުރިނަސް މި ބެނިގޮތަށް ދެން މަކަން މާ ބޮޑަކަށް އެ ޒަމާނުގެ ކަންތިތި ނިޔަވެންގެ ހަފިނަސް އަޑައިވޭނެ. މި މަންމާ ވެނަސް ކޭތީވެ މިހެން ކުދުކޮށް ވަޑައިވެ މި އެކޯ ގަމި އިނގިރޭސިން ތިބި ވާހަކައާއި އިނގިރޭސިންގެ އެކޯ އެ ޒަމާނީ ކަންތިތި ހިށިލެކުން އިނގިރޭސިން ތިބިމެއް މި ލިބެނެ ފަސޭހަތަކާއި މިކަހަލަ އެބައިވަރު ވާހަކަ މިހެން ކުދުކުދުކޮށް އަޑައިވެ. ދެން މި މައުލޫމާތުސް މިހެން ވެނޑެކަލިކި އަވަސް މިހެން ކުދުކޮށް ދިރާސާކޮށް ބަލޭ ހަދަ. އެމެ ދެން މަ މި ވާހަކަ ދެއްކުމަށް ބަނި މަ ރަނގަޅޭ ފަހުމީ ބޭ ކޮންމެސް ވަރަކަށް ފަހުމީ ބޭގެ ފެރެތުމާ ހަމަ މި އިންޓްރޮޑަކްޝަންއަށް މާނާކީ މި ފަހުމީ ބޭ މި ސަގާފަތާއި މި ތާރީހަށް މި ދިރާސާ ކެރާ ފެއްޓި ހިސާބަކީ ކޮބާތޯއޭ؟ ދެން އޭރުގެ މި ކަންތިތި ހިށިލަކާއި ކުދުކޮށް ހިއްސާކޮށްދޭ. އައްސަލާމު ޢަލައިކުމް. މި އަޅުގަނޑު ކީ ޚާއްޞަކޮށް އައްޑޫގެ ތާރީޚާ ސަގާފަތު ވަރަށް ލޯބިކުރާ މީހެއް. ދެން އައްޑޫގެ އެކަންޏެއް ނޫން، ދިވެހި ރާއްޖޭގެ ސަގާފަތަށް އާއި ތާރީޚު ލޭނެސް މީހެއް. ނިލޭނެ ހަނދާނަށް ނެހިށެ. ދެން އެ ލިޔުމުގައި ހަމަ އެންމެ ބޮޑަށް ޚާއްޞަ ސަމާލުކަން ދީފަ އޮންނަ އެއްކަމަކީ ތާރީޚާ ސަގާފަތަށް ބެހޭ ލިޔުންތައް އެއްކުނު. މިކަމަށް ބޮނޑުކޮށް މި މަގުފައިވެގެންގައި މި އައްޑޫ ސިޓީ ކައުންސިލަށް މިކަން ތާރީޚާ ސަގާފަތު ކަންކަން އައްޑޫގެ މުހިއްމުވެ، މިކަމާ ބެހޭ އެ މައުލޫމާތު އެއްކޮށް މިކަމަށް އައްޑޫ ސިޓީ ކައުންސިލުން ފެއްޓި މަސައްކަތަކީ ތެރުން. ދެން ތެ ބެވޭ ދެފޮތަކަސް މި ލޭފެ މިހިތަނަށް ވާކޮށް. މައިގަނޑު ގޮތަކަށް މި ދެފޮ މި ހާއްސަވެފައި އޮތީ ހަމަ އައްޑުއަށަ. ދެފޮތަސް އައްޑޫ ހަމަ ތާރީޚާ ބެހޭ ވާހަކަތައް. ޚާއްޞަކޮށް މި ފެރަތުމަ ސުވާދީބް އެފޮތަކީ މި ސެކަންޑް ވޯލްޑް ވާ ފައްޓަގަން ގޮސް އިނގިރޭސިން ގަމަށް އައްޑުއަށް ސެކަންޑް ވޯލްޑް ވާ ހިސާބުން ފެއްޓިގެން ގޮސް މި ދެވަނަ ފަހަރަށް އެނެއްކަލާސް އިނގިރޭސިން އައްޑުއަތޮޅު ގަމަށް އާސް ގަމި އިނގިރޭސިންގެ އާރްއޭއެފް މިލިޓަރީ ބޭސްއަށް ހަދަގަން ތިބޭތާ 20 އަހަރަށް ވުމަށްފަހު އެ ބޭސް ދޫކޮށްލާ އެބަ ގެއުމާ އެ ފަހުން ދެން ކަންތައްތައް ހިނގޮތާ ބެހޭގޮތުން ލިޔެފަ ފޮތަށް ފޮތެއް. މި ހަމަ މި ވަރަށް ރަނގަޅަށް ދެފޮތް ކަންނޭނގެ އެހެންނު ހަމަ ހާއްސަކޮށް މި އަދުގެ މި ޖީލްތަކެ ކުދިން ރަސް ކުދިންގެ މި މައުލޫމާތު އެކޯ އެ ޒަމާނީ ކަންތައް ތިބެފައި ހިށިލެކާއި ގުޅޭގޮތުން މި ކަންކަން ބަލައި ދިރާސާ ކިރާ ފެންނަކީ ވަރަށް ރަނގަޅަށް ދެފޮތް ކަންނޭނގެ މި. މި ދެން ހަމަ މި ހިސާބުން އަހުވާލާ ބޭނުންވެނީ އެކޯގެ މި ގަން އޮތީ އޮއްގޮތާއި މިކޯ މި އޮއްލެކާއި ކެހެނަކަށް މި ސިފަވެނީ ކެހޭ ބޮނޑަ ބަދަލަވ އައްސޭ މި އޮތީ. ދެން އަދަކީ މި ގަމުން އިނގިރޭސީންގެ މިލިޓަރީ ބޭސް ދޫކޮށް ގަމުން އެރިގެން ގަން ދިވެހި ސަރުކާރާ ހަވާލު ކުޅަތާން 50 އަހަރު ކުރެ ރަންޔޫބިލް ދުވަސް އަދަކީ މި. އެހެންމެ 50 އަހަރު އެތެރަ މި ގަމަށް އެޅުނު ބަދަލުތައް ހަމަ ވަރަށް ބޮނޑަށް މި 50 އަހަރު އެތެރަ މި ގަމުގެ ގަމަކީ ތާރީޚީ ތާހު ގޮތަށް ދެމެހެއްޓުމަށްޓަކައި އެހެ ބޮނޑަށް މަސައްކަތަށް ވެފައި އޮއްކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. ނެ އެހެނަކަށް. ދެން އަޅުގަނޑުމެންގެ ތާރީޚާ ސަގާފަތުގެ ކަންކަން އަސްލު ރާއްޖޭ ކުށި ތާކިސް އެކަހަލަ ލެހެކަށް މި އޮންނަ ތާރީޚާ ސަގާފަތަކީ ވަރަށް މަދަ ބާހިންގެ ސަމާލުކަން އެކަމުގެ މައްތަ އޮންނަ ކަމަށް. އެހެންވީމައި ގަމުގެ ކަންކަން ގޮސް ހިންނަ އެހެ ރަނގަޅާ ކަންނު ވީމައި 50 އަހަރު ވެގެން ގޭކޯ ގަން ވަރަށް ބޮޑަށް ވީރާނާ ފެވޭ ތާން ގޮތަށް ފެނެނީ. އެ އައްޑޫގެ މުސްތަޤްބަލަށް ވަރަށް ދެރަކޮށް ދިމާވި ގޮތަށް. މި ދެން މި އިންފްރާސްޓްރަކްޗާއަށް ބަލާކަށް އަދިވެސް ފިނަތޭ ފެނޭ ގަމުގެ އެކި ސަރަހައްދުތަކުން ސަމަ އެކޯގެ ބޭނުންކެރި ފެކްޓްރީތަކާއި އަދިވެސް އެކޯ އިނގިރޭސިން ތިބިކޯ އިނގިރޭސިން އެކި އެކި ކަންކަމަށް ބޭނުންކެރި އިމާރާތްތައް އަދިވެސް ތޭ ފެނޭ. މި ދެން ތޭ ފާހަގަކެރި ލެކާ ފިނަރ ސަމަ މި އައްޑޫއެ މި ވޭނޑި މިވީ 40އަކަށް އަހަރު ދުވަހީ ތެރޭސް ނު ފެނާ މި 50 އަހަރު ދުވަހީ ތެރޭސް މާބޮޑު ޑިވެލޮޕްމަންޓަލް މި ކަމަށް އާސޭ ނެ. އެހެންނަމަވެސް މި ކޯދިން ކޮންމެ ސަރަކަށް މަގަތަށް ހެދި މި ޒަމާނީ ފެންވަރަށް މިކަންކަން ތަރައްގީވެގެން އޭތަން ތޭ ފެނޭ އެއާޕޯޓަސް ކޮންމެ ސަރަކަށް ބަދަލުވެ. ދެން އެކޯ އެ ޒަމާނަށް ބަލާކަލަކީ މި އަޑައިވޭ ވަރަށް ފައުންޑު ނައު މި މުސާރަ އެތެތި ލިބި މި އެ ކޮންމެ ސަރަކަށް އެ ވާހަކަ ކޭދަރިފިލެ ކެހެނަކަށް އެކޯގެ މި ރައްޔިތުންގެ މި ފުއްދުންތެރިކަން މި ރައްޔިތުން މި ވޭނޑޭ މި މުޖްތަމަޢު އެތެރެ ކެހެނަކަށް ސިފަވެގެން ގެއި ރައްޔިތުން އަމިއްލަ ބާރަވެރިކަމަށް އޯފެއްތޯ ނުވަތަ ރައްޔިތުން ތިބީ އުފަލުންތޯ؟ ރަނގަޅު. މި އެމީގެ 50 އަހަރު ކުރި 1976 މާޗް 29 ގަމުން އިނގިރޭސިން އެރިގެން އެބަގޭ. އޭގެ ކުރިން ވޭތުގަންގެ މުއްދަތަކީ އައްޑޫގެ މީހުން އާއިލާތައް އެއްތާކި އެންމެން ތިބެގެން އެއްކޮށް އާއިލާތަކި މީހުން ދިރިއުޅުނު ދުވަސްތަކަށް. އެހެންވީމަ މި ރަނގަޅު ގުޅިފައިވޭ މުޖްތަމަޢު އޮވޭ. މި އެންމެންނަކީ އެއްކޮށް މަސައްކަތް ކެރާ އެކުވެރި މާހައުލެއް ތިބޭ ބާކީ. މި ރަށްތަކީ ސަމަ މި އިޖްތިމާޢީ ގުޅުން ވަރަށް ބަދަހިކޮށް އޮންނެ. މިކަލަ ވަރަށް ތަފާތު. މި އެކޯ މި ޒަމާނަށް ބަލާކަލަކީ ލިބޭތައް މަދަ ކަންނޭނގެ ވޭނެ. އެހެން ކަމުގެ ވޭނެ ފެނަސް އެ ދުވަސްވަރު ބަލާކަލަކީ ރާއްޖޭގެ ހާލަތު ވަރަށް އާދައިކޮ ދުވަސްވަރެއް ދުވަސްވަރަކީ. އެހެން ފެނަސް އައްޑޫ މީހުންނަށް ވަރަށް ތަނަވަސް ދިރިއުޅުމަށް ލިބިފައިވަނީ. އެ ގަމި ގާތްގަނޑަކަށް 900ހައި ލޭބަރުން ސްޓާލިން ޕައުންޑް މުސާރަ ދޭ ތިބި އެވެރިންނަށް ގަމި ހިންނަ ވިޔަފާރި ކުންފުން ނެފީ އޯކޭ ކުންފުންނަކުން އެވެރިންނަށް އެ ޒަމާނުގެ ހަމަ އެންމެ ފަހުގެ އެއްތަތި މި ދިރިއުޅުމަށް ބޭނުން ކެރާ އެއްތަތި އަދި ކާބޯތަކެތި އެއްތަތި ހަމަ ގަންނަ ލިބޭ. މި ބޭނުން ހުށިތެއްލެކަ ލިބޭ. އަދި ބޭރުން ބާކީން ބޭނުންވޭ އެއްތަ އޯޑަރުކޮށްގެން ގިނަވެލެކަ އޮންނެ. މީހުން ގިނަތާ ހަމަ. މި އެހެންވީމައި ވަރަށް ތަފާތު. ދެން މި މީހުންގެ ދިރިއުޅުން އެންމެ ބޮޑަށް ތަފާތު ކެރާ ކަމަކީ ހަގީގަތީ މި ކެއުން ބިއުމާއި މި ސިއްހީ ފަރުވާ. އެކަންކަން އޮތީ ދުވަސްވަރި ރާއްޖޭގެ ނިސްބަތުން ބަލާކަލަކީ ވަރަށް ފެން ވަރަށް ރަނގަޅަކަށް އައްޑޫ އޮތީ. އެހެންވީމައި މީހުންގެ މި ދިރިއުޅުމުގެ ހާލަތު ހަމަ ރަނގަޅަކަށް ފެންނަނީ ވަރަށް ބޮޑަށް. ތެވާކަމަށް އަހުވަލާޓިސް ބޭނުމެ އެކޯ ގަމި މި އިނގިރޭސިން ތިބިކޯ އައްޑޫގެ ރައްޔިތުންނަށް މި ލިބޭނެ ހިދުމަތްތަކަކީ ކޮބާ މައިގަނޑު ގޮތަކީ؟ ދެން އަޑައިވޭ ކުރިނަސް މި ފެކްޓްރީތައް އަހިންނެ ވާހަކާއި މި ފެކްޓްރީތަކުން މި އައްޑޫގެ ވަރަށް ގިނަ ރައްޔިތުން އެތަނަކަށް ވަޒީފާ އަދާކެރާ ގޮސް ހަމަ އޭގެ މި ނަފާ ހަމަ ރައްޔިތުންނަށް ވަރަށް ރަނގަޅަށް ލިބިގެން ދިޔަ. އެހެން މައިގަނޑު ގޮތަކީ މި ލިބޭނެ ހިދުމަތްތަކަކީ ކޮބާ؟ އެކޯ އައްޑޫގެ މި މިބުނާ އިނގިރޭސިން ތިބިކޯ. އެ ދުވަސްވަރު އޭނަލަކަ ގަމި އޭނަ ކަހަލަ މި އިންޑަސްޓްރިއަލް ފެކްޓްރީތަކަށް ނިޔަތް ތިބޭ. ގަމުގެ މި އިނގިރޭސިންގެ އެކި އެކި ހިދުމަތްތަކެއް ބޭނުންވޭ ކަންކަމި ވަޒީފާތަކަށް އޭނެ. ދެން މި އެތަންތަނުން ހަމަ ރާއްޖެ ބަލާގަލިގެ ހަމަ ބޮޑު މުސާރަ ލިބޭ މީހުން. ބޮޑު މުސާރަ ލިބޭ. ދެން އަދި އެހެނިހެން ގޮތްގޮތުންވެސް މި އިނގިރޭސިންނަށް ބޭނުންވޭ ކާއިޝީއާއި މަހާއި ދޮންކޭލާއި އެކަހަލަ އެއްޗެތި ވިއްކަން ހަމަ ފުދޭވަރަށް އާމްދަނީ މީހުންނަށް ލިބޭ. މިތާން ވަރަށް ގިނަ އެކޮށް އިނގިރޭސިންގެ މި މަނަވަރާއި އެއާކްރާފްޓް ކެރިއަރސް އެއްޗެތި ހަމަ އެވެރިންގެ ކަނޑުގެ ފްލީޓުގެ އުޅަނދުތައް ވަރަށް ގިނަ. އެ އެއްޗެތި ހަމަ ވިޔަފާރި ކެރަން މިހާ އެތާ ގޮސް އެއްޗެތި އެ ވިޔަފާރި ކެރަން އާމްދަނީ ލިބޭ ހަމަ. ދެން އޭގެ ނަތީޖާ ގޮތުން މިތަނި ރަނގަޅަށް އިޤްތިޞާދަށް އޮތް ދުވަސްވަރަށް ކަމަށް ބެލެވޭނެ. އެ މާލޭވެސް ތެލާ އެއްޗެތިސް ގެނަނީ އާންމު ގޮތަކީ މިތަނުން. އަދި މި ވަރަށް ގިނަ އެހެނިހެން ދިރިއުޅުމަށް ބޭނުންކުރާ ސާމާނާ އެއްޗެތިސް ހަމަ މާލޭގެ ބާޒާރަށް ގެނަނީ އައްޑޫން. ވީމަ ވަރަށް ބޮޑަށް މި ވިޔަފާރި މިތަން އުފެދިފައި އޮތް. މި ރާއްޖޭގެ އެހެން ތަންތަނުންވެސް މަސައްކަތްތެރިންނާއި، މި އެކި ކަހަލަ ވިޔަފާރި ކުރާ މީހުންނާއި، މަސައްކަތްތެރިން މިތާން އައިސް މިތަނުން އާމްދަނީ ހޯދަމުން ގެޔަ ތާ މިތާކީ މި. ދެން ކިހިނަކަށް އެކޮށް މި ދަތުރު ފަތުރުގެ މި ހިދުމަތްތައް އޮންނެ މިސާލަކަށް އެއްރަށުން އަނެއް ރަށަށް ގެއުމަށް؟ އައްޑޫގެ ބޭނުން ކެޑައި، ދަތުރުފަތުރު ބޭނުން ކެޑައި ދޯނި. މި ފަލިޖަހާ ދޯނި، ރާއްޖޭގެ އެހެން އެއްވެސް ތާކަ މި އައްޑޫގެ ތިބޭ ކަހަލަ ދޯނި ނެތިބޭ. މި ވެޑިސް، އައްޑޫގެ ވެޑިސް ތަފާތު، މި ދޯނިސް ތަފާތު. ދެން އައްޑޫ މީހުން ދަތުރުކޮށް ހަދާ ކަލަކީ ރިޔަލިސް އައްޑޫގެ ބޭނުން ކަން ހަތަރެސްކަން ރިޔަލް. ރާއްޖޭގެ އެހެން ތަންތަން ބޭނުން ކެރަނީ މި ޓްރަޔެންގަލް ތިނެސްކަން ރިޔަލް ބޭނުން ކެރާށި. އަދި ދޯނީގެ ބައްޓަމަސް، ކިއްސަރަސް، ފަރުމާސް ހުށިއެއްތަކަސް ހަމަ ތަފާތު ރާއްޖޭގެ އެހެން ތަންތަނާ. އެހެން އަޅުގަނޑު ބުނާނެ އެ އައްޑޫގެ ހަމަ އަމިއްލަވަންތަކަން ވަރަށް ބޮޑަށް ފެނޭ ހިށި ކަމަކާ އެކަމަކީ އެ މުސްތަގްބަލީ މި އައްޑޫ މީހުންގެ މި މަސައްކަތުގެ ކުރިއެރުން ދައްކައިދޭ ގޮތަށް ކަމެއް ގޮތަށް ފާހަގަކުރަން ޖެހޭ ކަމެއް އެކަމަކީ. ދެން ހަމަ އެކޮށް އޮންނުން މި އައްޑޫ ޑިވެލޮޕްމަންޓް އޮތޯރިޓީ އޯކޭފައި މި ހަދަފައި އޮ މި ވަކި މި އޮތޯރިޓީ މައިގަނޑު ގޮތަކަށް މި ކެރި މަސައްކަތަކީ ކޮބާ؟ އެ އިނގިރޭސިން އެރުމަށް ފަހަ، އިނގިރޭސިން އެރުމަށް ފަހަ ގަން ބެލެހެއްޓުމަށްޓަކައި އައްޑޫ ޑިވެލޮޕްމަންޓް އޮތޯރިޓީ ސަރުކާރުން ހެދި. ދެން ސަރުކާރުން ގަން ބެލެހެއްޓި ޑިވެލޮޕް ކުރެވޭ ކިޔަންނު. ދެން ކޮންމެ ލެކެވެސް ޑިވެލޮޕާތައް ކިޔޭނެ. ގަން ބެލެހެއްޓި އެ ގަމަކީ ވަރަށް ބޮޑަށް އިންފްރާސްޓްރަކްޗާ އޮތް ތާކަށް ވެފައި، އިނގިރޭސިންގެ ބޮޑަށް މިލިޓަރީ ބޭހެއް އެވެރިން ދޫކޮށްލާ އެބަގޭމެ އެ އެކޯ ސަރުކާރުން ޚަރަދުކޮށްގެން ބެލެހެއްޓޭ ވަރަށްޓީސް ބޮޑަށް ތާކަށް ބުނެވޭނެ. އެހެންވީމަ އީލެހަކީ އެ ޚަރަދުކޮށްގެން ބެލެހެއްޓުމަށް ސަރުކާރު އުނދަގޫވޭ. އިނގިރޭސިން އެރިގަން އެބަގޭކޯ ގަމި ހިށި ހޮސްޕިޓަލް ހަމަ، ހޮސްޕިޓަލް ހިނގުމުގެ ހުށި ފެސިލިޓީސްއަކާއި ހުށިތަކާއި އެއްކޮށް މުވައްޒަފުންނާއި އެއްކޮށް، ސަރުކާރަށް ހަވާލު ކެޑެ. އަދި މި އިނގިރޭސި ސަރުކާރުން ދެ ސްޕެޝަލިސްޓް ޑޮކްޓަރުންނާ މިޑްވައިފް ނާސްއަކާއި އެއްކޮށް ހަވާލު ކެޑެ އިސް. އެހެންވީމަ ސަރުކާރުން އެ ހޮސްޕިޓަލް ހިނގުވޭ ވަރަށް ނެތް. ހޮސްޕިޓަލަށް ޖެހޭނެ. އަހަރަށް ހެދުވާސް ނިހިނގުން. ހިލޭ ބޭސްކޮށްދޭ ހޮސްޕިޓަލަށް ވޭ. 20 އަހަރު ވޭތުކޮށް އައްޑޫ މީހުންނަށް ހިލޭ ބޭސްކޮށްދިން ހޮސްޕިޓަލް އެހެން އައްޑޫ މީހުންގެ ނަން އޮތާހަސް ރާއްޖޭގެ ހަމަ ހުށިހޭ ތާކު މީހުން އަސް ބޭސް ކެރުވި ހޮސްޕިޓަލެއް ހޮސްޕިޓަލަކީ. އިނގިރޭސިންގެ މިލިޓަރީ ހޮސްޕިޓަލެއް. އިނގިރޭސިވިލާތުން ޚާއްޞަ ސްޕެޝަލިސްޓުންނާއި ދޭތެރެ ދޭތެރެން އާސް ހަމަ އެކި އެކި ބަލިތަކަށް ފަރުވާ ދިން ހޮސްޕިޓަލެއް. މި ދެން މި ސުވާލާ މިހެން ކެރިމޭ މި އަވަ ގަބޫލު ކެރަން މީ ކޮންމެހެން ސިޔާސީ ސުވާލެއް ނޫން ކަމަށް. ހަގީގަތަކީ ހަމަ އިންފްރާސްޓްރަކްޗާގެ ވާހަކަ ފެންނަ ވަރަށް ބޮޑަށް ދެކެވިގެ. ދީގަ އަދިވެސް ހަމަ އެ ތެބެ ފެނޭ މި ކުރެވެންނަސް މި ފާހަ ކެރި ގޮތަށް. މިކަންކަން އަސްލު ރަނގަޅަށް ބެލެހެއްޓެނެ އެއްޗެއްނާކީ ކޮބާ ފެނޭނެ މި މަންޒަރަކީ؟ ދެން މިތަން ކޯ ދިވެހި ސަރުކާރަށް ތަން ލިބެނަކޯ އެ ނާސިރުގެ ވެރިކަން. ނާސިރުގެ ވެރިކަން މިތަން ހޭންޑްއޯވާ ކެޑެ. ރައީސް މައުމޫނަށް ވެރިކަން ލިބިވަޑައިގަތީ 78ކީ. ގަމުން އިނގިރޭސިން ތަން 10 އަހަރު ފަހުން. ދެން ނާސިރުގެ ވެރިކަމެއް މި ގަމުގެ ކަންކަން ވަރަށް ބޮޑަށް ބަދަލުވެގެން ގެ. އޭގެ ފަހުން ރައީސް މައުމޫނަށް ވަޑަގަން ޕެއިސް ގަމުގެ ކަންކަން އެ އެއްގޮތަށް ބާގަން ހުރި ގިނަވެކަން ނުވޭ. ދެން އެ ގަމުގެ އެއްޗެތިން ސަރުކާރު ބޭނުންތަކަށް ބޭނުންކުރުމަކީ އެ ގޯސްކަމަކަށް ވެސް ބުނެވޭކަންނެއް. އެ ހަލާކުކަރަށް ދޫކޮށްލުމަށްޓައި އެއްގޮތަކުން ރަނގަޅަށް ކަންނޭގެ އެ ކަންކަމަކީ. އަޅުގަނޑުމެންނަށް ފެންނަ މި ގަމުގެ އެއްޗެތިން ގިނަގޮސް ގަން މި އެކޯ ތިބި މި ޓޫރިސްޓް ރިސޯޓްތަކެއް އެއްޗެތި ބޭނުންކޮށް، އަދި ގަމުގެ ވޯކްފޯސް މަސައްކަތަށް މި ޓްރޭނިން މީހުން ރިސޯޓްތަކަށް ޖޮއިން ކޮށްގެން ޓޫރިޒަމް އާ ވަރަށް ބޮޑަށް ބަދަލުތައް. އެކަން ފެނޭ ހިންނެހެ މި އެދުވަސްވަރި މާލޭގެ ޕޮޕިއުލޭޝަނާއި މި ހައްދެއް ހަޔަކަށް ފަހަށް، ދެތިން އަހަރަކީ ތަރަ މާލޭ ޕޮޕިއުލޭޝަނަށް އާސް ހިށި ބަދަލުތައް ބަލަލީމެ. ވަރަށް ބޮޑަށް އެކަން ފާހަގަވޭ. އައްޑޫ މީހުންނާއި އައްޑޫ ހުވަދޫ މުލަކި މީހުން އެއްކޮށް، ދިރިއުޅުން ހޯދުމަށްޓަކައި ވަޒީފާގެ ފުރުސަތު ހޯދާ މާލެއަށް ގޮސްގެން އައްޑޫ މީހުން ޚާއްޞަކޮށް ހަމަ ރިސޯޓްތަކަށް ޖޮއިން ކެޑެ. ރިސޯޓްތަކަށް ލިބުނު ވަރަށް ބޮޑު ކުރިއެރުމެއް އެކަން. ހައްދެއް ދެޔަކީ، ޓޫރިޒަމް ފެށުނެއް. އެންމެ ހައްދެއް ހަޔަކީ އަދި ކިރިޔާ މަ ހަމަ ޓޫރިޒަމްގެ ހަމަ މި ޅަފަތި ޓޫރިޒަމް އޮތީ އަދި ރަނގަޅަށް ހިނގަނިގެންވި އޮތީ. ދެން އައްޑޫ މީހުން ޖޮއިން ކޮށްގެން ވަރަށް ބޮޑަށް ކުރިއެރުމަށް ހަމަ ޓޫރިޒަމް އައި. އެ ވަރަށް ގިނަ މީހުން ކެރާ ސުވާލަށް މި އިނގިރޭސިން ގަން ތިބެ މި އައްޑޫ މީހުން ލިބެނެ ކޮންތައްތޯ؟ ރަނގަޅަށް މި އައްޑޫ މީހުންނަށް ލިބެނެތަ ލޮލަށް ފެނޭ ކަންނެ ދެން ހުށި އެއްޗެއްތަކީ ލޮލަށް ފެނޭ އެއްޗެތި. ބައެއް އެއްޗެއްތަކީ ލޮލަށް ނިފެނި ހާސިލުވޭ އެއްޗެތި. މި ބޭސްފަރުވާން ލިބެނަ ފާއިދާ އަހުނަށް ލިބިފަ ހިށި. ރަނގަޅަށް ބޭސްފަރުވާން ލިބެނަ ފާއިދާ އައްޑޫ މީހުންނަށް ލިބިފަ ހިށި. ރަނގަޅަށް މި ކާބޯތަކެތިން ލިބެނަ ފާއިދާ އައްޑޫ މީހުންނަށް ލިބިފަ ހިށި. އެކަމަކީ މި އިންސާނާގެ މި ހެދިބޮނޑުވުމަށް އަދި މި ސިކުނޑި ތަރައްގީވުމަށް ލިބޭ މާއްދާތައް. ދެން އޭގެ ސަބަބުން މީހާ އަސްލު ރަނގަޅަށް މީހަކާ ގޮތަށް ޑިވެލޮޕް މިވަނީ. އެ ވަސީލަތްތައް ހިށި ލިބިފަ. ދެން މީހާ ތަރައްގީވެ ތަހުޒީބުވަނީ އެ މީހާ އެނގޭ އެއްޗެތީގެ ސަބަބުން. އައްޑޫ މީހުން ހަމަ ގާމުނަސް އެކޯ ދުނިޔޭގެ ސުޕަޕަވާ އިނގިރޭސިންނަކީ. އެވެރިން އެކޭ ވޭނޑިގެން ވަރަށް ގިނަ އެއްޗެތި ދަސްވި އެނގެނަ. އެހެންވީމަ އެ މައުލޫމާތު ލިބިފައި ހިށި އޭގެ ސަބަބުން މި ތަހުޒީބު ބާކިން އެވެރިން ބި އެ ލިބިފައި ހިށި އެއްޗެތި. ދެން އަހުރެންނަކަށް މި ޒަމާނުގެ މި ޑިވެލޮޕްމަންޓަށް މި ކެރާ ކަންކަން ލިބިފައި ކިޔަންނެ. ދެން އެ ދުވަސްވަރަކީ އެހެން އޮއްކަމަށް ނޫން. މި ދިވެހި ސަރުކާރުން ނިޔަދޭ އެއްވެސް ކަމަށް މި ނިވޭ. އެހެން މި ބެލިލެހަކީ އައްޑޫ މީހުން ގަމް އިނގިރޭސިން ތިބި ދުވަސްވަރި ދޯނި ފަހަރުން ދަތުރުފަތުރުކޮށް އެއްޗެތި ހެދި. ހިތަދޫ މީހުން ފަތުހެ ތިނެއްޖަހާގަލަކި ގަމުގެ ހަގަޑެބާ މަސައްކަތު ގަމަށް ނުކުންނެ. ފަތުހެ ތިނެއްޖަހާގަލަކި އެވެރި ތެދީގަންތާ، ތެދީގަން ހަމަ ދޯނި ފަހަރު ދަތުރުކޮށް ފޭނި. އެހެން ފެނަސް އެވެރިން އާސް ނާސްތޭކަ ހައްދެހި ވަނަ އަހަރި ގައުމީ މުބާރާ ހިތަދޫ ބޭ ފުޓްބޯޅަ މުބާރާ. އެ މުބާރާތާ ދިމާކޮށް އެވެރިން އެންމެ ހުށަހެރުވެކި މީހުން ނުކުމެ ފާލަންތައް ހެދި ރަށްތައް ގުޅަލި. ހިތަދޫން ފެއްޓިގެން ގޮސް ފޭދޫ އެ ހަމަ. ފޭދޫ އެ ހަމަ ގުޅަލި. އެކަންކަމަކީ އެ އިނގިރޭސިން ވަރަށް ބޮޑަށް ބޭނުންވެގެން ތިބި ކަމެއް. އެ ޕްލޭންތަކަސް ތިބި އެވެރިން ހަދަވިތީ ޕްލޭންތައް ގުޅާ ބެގެން. އެހެން ފެނަސް ގަމާއި، އެކަލަސް ގަމާއި ފޭދޫ އެ ދޭތެރެ އޮތީ ނިގުޅުވެ. ބަނދަރަކަށް ވެގެންގެ ފޭދޫ، ފޭދޫން ހުދު ލޯންޗް ފަހަރަށް ގަމަށް އެނެ. އެންމެ މަރަދޫ، މަރަދޫ ފޭދޫ، ހިތަދޫ މީހުން ފޭދޫ ވެހިކަލްތަކުން އާސް ފޭދޫ ބަނދަރުން ގަމަށް ގޭ. ގަމާއި ނިގުޅި އޮތީ. ގަމާއި ގުޅަނީ އިނގިރޭސިން އެރިގެ ފަހުން، 80ގެ އަހަރުތަކީ އެސްޓީއޯ ހެދި ފެކްޓްރީތައް މިތާނގަ އައިސްގެން، އެ ފެކްޓްރީތަކަށް މުވައްޒަފުން ގިނަވެގެން ގަމާ ދޭތެރެ ގުޅުވާލި. އިނގިރޭސިންވެސް ވަރަށް ބޮޑަށް ބޭނުންވި ކަމަށް. އެހެންވެސް ނިމޭ. އަދި ވާހަކަ ބުނެފަ، ކުރިން ގަމަށް އިނގިރޭސިން އައިސްގެން ގަން ހަދާ ވެގެން ކޮންސްޓްރަކްޝަން ޕީރިއަޑް ވަރަށް ގިނަ ކަންތައްތަކަށް ދިމާވެގެން ދިޔަ. އެ ކަންތައްތަކަކީ އޭގެ ސަބަބުން އައްޑޫގެ ތާރީޚު ވަރަށް އެހެން ކަހަލަ ގޮތަކަށް ރާއްޖޭގެ އެހެން މީހުން ދައްކަން ފެއްޓި ދުވަސްވަރު ސުވާދީބުގެ ނަމެއް، ދެކެޑަވެރިކަމަށް އުފެދި، އެ ދެކެޑަވެރިކަން އައްޑޫ މީހުން ވެރިކަމުގެ ނަން ދިރަގަން، ވޭންޑަނަ 4 އަހަރު ދުވަހަށް ގެ ދިވެހި ސަރުކާރަށް ވަކިވެގެން ތިބި. ދެން އެ އައްޑޫ މީހަކަށް ނޫން ހުވަދޫ މުލަކި މީހުންނަސް ގުޅިގެން އެހެން ކެޑެ. ކެޑަކޮށް އެކަމަކީ އެ ވަރަށް ގިނަ މީހުން ސުވާލު އުފައްދާ ކަމެއް. އިނގިރޭސިން ކެޑަކަމަކަށް، އިނގިރޭސިން ކެޑަކަމަކަށް އެއްބައި މި ބުނަނީ އައްޑޫ މީހުން ކެޑަކަމަކަށް. ދެން އެނގޭ ކަންނެ. އެހެން ވެނަސް އެނގޭ ތިބި ކަންތައްތަކަށް ތިބެ ހިށެ އިނގިރޭސީން މިލިޓަރީ ބޭހަށް ހަދާ އާސް ގަމަށް އެރުނަމޭ އެވެރިންނަށް ވަރަށް ބޮޑު ދަތިތަކަކާއި ކުރިމަތިވި. އެކޮ ސަރުކާރުން އެކި އެކި އުނދަގޫތަކަކާއި ކުރިމަތިވި. އެކޮ އެވެރިން އޮތީ މި ގަމުގެ ކޮންސްޓްރަކްޝަން ޕީރިއަޑް ކުންފުނިކާއި ގަން ޑިވެލޮޕް ކަރ ހަވާލުކޮށްފަ އޮތީ. އޮއްވޭލައި އެއްބަސްވެ ވާހަކަ ދެއްކިފައި ގެ ގޮތާ ޚިލާފަށް ބައްތަކަށް ކުރިމަތިވީމައި ކުއްލިއަކަށް ފެނުނައި އެ ކަންތައްތަކީ ތަރަ ވަރަށް ބޮޑެތި ބަދަލުތަކަށް އާތަން. ގަމިގެ ރައްޔިތުން ގަމުން ގަމި ބަދަލުކެރަ ބޭނުންވީމަ އެވެރިން ބަދަލުވީ މަރަދޫ ފޭދޫ. މަރަދޫ ފޭދޫ މީހުން ބަދަލުވީ މަރަދޫގެ އެއްކެޑަށް. އެކަމަށްޓަކައި އިނގިރޭސިން ގޭގެ އެޑަފެ އެވެންނަށް ބޭނުންވަނީ ހަދައިދިނާ އެރަށް ޕްލޭން ކޮށްގެން. ދެން އެކަހަލަ ކަންތައްގަނޑުގެ އެތެރެ އެކަމަށް ހުއްޓިފައި އަދި މި ގަމަށް މަސައްކަތު ގެޔަ މީހުންނަސް ގަމަށް މަސައްކަތު ނިޔަ ސަނގުވެ އެހިސާބަށް ކަންކަން ގެޔަމައި ވިލެކި ދެކެޑަވެރިކަމަށް އައި ހަގީގަތީސް. ހަގީގަތީސް ދެކެޑަވެރިކަމާއި އެކޮ އައްޑޫ މީހުންނަށް ފައިސާ އެއްޗެތި ލިބޭ ތަނަވަސްކަމަށް އާމެ އެކަންކަމަށް ހެރެސް ހެޑޭ ގޮތަށް ވޭ އައްޑޫ މީހުން ބޭނުމަށް ނެވި. އެކަހަލަ ލެހެކޭ ކަން އައި. ދެން އެހެންވެނަސް މި އިނގިރޭސި އެކަން ހަމަޖެއްސުވި. އިނގިރޭސިން މިކަން ހަމަޖެއްސުވި. ދެން ހަމަޖެއްސުވެގެން ހަމަ ކެޑުނަކޮ އެކަންތައްގަނޑެއް ތެރެ އެބަނާއެއްތަކީ ދިމާވި ކަންތައްތަކީ ތެރެ އެކޮ އެއާ ޗޭންޖް ސުވާދީބުގެ ދުވަސްވަރު 4 އަހަރު އެތަރަ އިނގިރޭސީން ވަރަށް ގިނަ އެހީތަކަށް ވިޔޯ. ގަމުގެ މި ހޮސްޕިޓަލް ތިބި އަންހެން ނަރުހަ. އެހެންވެނަސް މި ސަރުކާރު ބަދަލުވުމާއި ގުޅިގެން އެނަކަލަސް މި ވެރިކަން ބަދަލުވުމާއި ގުޅިގެން މި ސުވާދީބުގެ ވެރިކަން އުވުމާއި ގުޅިގެން މި އަންހެން ނަރުހުން ތިބުން މަނާ ކެޑަ. ދެން އެކަހަލަ ވަރަށް ގިނަ ބަދަލުތައް އައި. އެހެންވީމަ އެކަންކަމުން އެނގޭ އެއްޗަކީ މި ސަރުކާރަކުން ވެސް ކޮންމެހެން ނޭނގާކަން އައްޑޫ މީހުންނަށް، އެކޮ ސަރުކާރުން ވެސް ކޮންމެހެން އައްޑޫ މީހުންނަށް ކަންތައްތަކަށް ހޯދައިދޭކަށް ވަކި ނޭނގާކަން. އިނގިރޭސި ވަކި އެހެން ކަންކަމަށް ހޯދައިދޭކަށް ނިޔަ ހިނގާށޭތާ އެހެން ކަމުގެ ވެނި ފެންނަ. އެވެރި މި އެވެރިންގެ ސަލާމަތަކަށް ކަމުގެ ވެނި ފެންނަސް މި ރަށްރަށުގެ މި ވަޑަތައް ފެން ކްލޯރިން ކޮށް މި މަދިރި ނައްތެލުމަށް ހިނގުވި ޕްރޮގްރާމް ހަމަ އެވެރިން ގަމުން އެރިގަނޑު ތޯސް ހިނގުވި އައްޑޫ މަދިރި ނެތިވެ. އަދި ސާފު ރައްކައުތެރި ފެން ބޮނެ އެވެރިން ޓެސްޓް ހަދައި ބަލައި ހަދަތާ މީހުން ބޯ ފެނަސް. އެވެރިން ފަރާތުން ލިބިފައިވާ ރަނގަޅަށް ކަންކަން. ދެން މި އިނގިރޭސިން އެރެނެ ކޮ މި ކޮންކަހަލެ ބަދަލުތަކަށް ދެން އެ ޖެހިގެން އާ އަހަރުތަކީ ކޮންކަހަލެ ދަތިތަކަށް ނުފެހެނާކީ އައްޑޫގެ ރައްޔިތުންނަށް އެކޯ އެ ކަންކަން މި ސިފަވިލެއް ނުފެނާކީ އެކްސްޕީރިއަންސް ވިލެއް ހިއްސާކޮށްދެރަ. ދެ އައްޑޫ މީހުންނަށް އެކޮ ތިބި އައްޑޫ މީހުންނަށް އެއްގޮތަކަސް ގަބޫލެއް ނެވޭ އިނގިރޭސީންގެ ގަން، އެ ވަރުގަދަ ގަން ކުއްލިއަކަށް އެހެން ދޫކޮށްލާ އެތަން ތިބި މުދަލާއި އަގުބޮޑު އެއްޗެތި ދޫކޮށްލާ އެވެރިން އެހެން އެބޭހެއް ކަމަކަށް އެންމެންނަކަށް ގަބޫލެއް ނެތް އެބެ ނިންމީމަ އެއީސް. އަދި ނިމުމަށް ފަހަޓަސް އައްޑޫ މީހުން ހިތްކަނޑައި ކޮންމެސް ރަނގަޅަށް ގޮތަށް ސަރުކާރާއި އިނގިރޭސި ސަރުކާރާ ވާހަކަ ދެއްކިގެން އައްޑޫ މީހުންނަށް ހޯދަދޭ ހެއްކަމަށް. ދެން މި ބެނެ މި 2 އަހަރު އެތަރ މައުމޫނު، ރައީސް މައުމޫނު ސަރުކާރު އާމެ ރައީސް މައުމޫނު ހަމަ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރެއްވި އެ ކަހަލަ ރަނގަޅަށް ގޮތަށް ހޯދައި ދިޔަތޯ ވަލަ. އެހެން ފޭނަސް އެ ދުވަސްވަރަކީ ވެސް ދުނިޔޭގެ އިޤްތިޞާދީ ކަންކަން އެހެން ރަނގަޅަށް އޮތް ދުވަސްވަރެއް ނޫން. އޭގެ ސަބަބުން އިނގިރޭސިން ބޮޑަށް ގަމުން އެރިގަންނަން ޖެހޭނެ އައިސް. އިނގިރޭސިންގެ އިޤްތިޞާދަށް ވެސް ބޮޑަށް ޗޭންޖްތަކަށް އާ ދުވަސްވަރަކީ އެވެރިން ދުނިޔޭގެ ތަންތަން ތިބި މިލިޓަރީ ބޭސްތައް ދޫކުޑަކޮށް އޭނުގެ އިތުރުން އައްޑޫ ގަމުސް ދޫކޮށްލަން ޖެހޭނެ. ވީމެ ރަނގަޅަށް ޗޮއިސް، ރަނގަޅަށް ގޮތަށް އަހަރެންނަކަށް ހޯދައެއް ނިދީ. ދިގު މުއްދަތެއްގެ އެ ހާލަތި އައްޑޫ މީހުން ވަރަށް އެންމެ ރަނގަޅަށް ދުވަހަށް ތިބި އިންތިޒާރު ކޮށްގެން. އެހެން ތިބަ ވަރަށް އެނެލެކެ ބުނާ ފެންނަ ހާލެއް ޖެހި ހިސާބު ގޭމެ ގިނަ މީހުން ހުރަގަން އެބެ މަޖުބޫރު. އެ އަނބި ދަރިންނާއި ތެދު ދޫކޮށްލައި، މި ގެދޮރު ދޫކޮށްލައި ގޮސް ތަންތަން އެހެން މަސައްކަތު ތިބާކަން އޮންނަ އައްޑޫ މީހުންނަކީ އޮންނަ ވަރަށް އައު ކަމަކަށް ވި އެކަން. ދެން އެލެކަ ގޭ މީހުންގެ ތެރެއިން އެއްބައި މީހުންނަކީ ހަމަ މަޅެން އެބަ ގޭ މީހުން. އެވެރިން ރަނގަޅަށް ދިރިއުޅުން ހޯދި މާލެ ގޭ މީހުން ހަމަ ވިޔަފާރިކޮށް އަދި މި ސަރުކާރު ވަޒީފާތައް ތިބަ ކާލެ މަސައްކަތަށް ގޮސް ރަނގަޅު ދިރިއުޅުން ހޯދީ މާލެ. ދެން މިކޯ މި ހިސާބަށް ވާކޯ، ގަމި އެކޯ އިނގިރޭސިން ތިބިކޯ، މި އެވެރިންގެ ހަނދާނެ، މި އެވެރިން ތިބިކަން ރަމްޒުކޮށްދޭ ކޮންކޮން ތަންތަނަށް މިވަގުތަށް މި ފެނެއް ތިބި؟ ގަމު ތެތި ބައެއް އިމާރާތްތައް އަދިވެސް ގަމި ހަލާކުކޮށް ނިލާއި އަދިވެސް މިކޯތި އިމާރާތްތަކެ ތެރެއިސް ވަރަށް ރަނގަޅަށް އޭޝި މި އިނގިރޭސިންގެ މި ހެޑްކުއާޓާސް ހިންނަ، މި ހިންނަ މި އިނގިރޭސިންގެ މޮނިއުމަންޓް، ސެކަންޑް ވޯލްޑް ވާގެ މޮނިއުމަންޓް، ހަނދާނީ މޮނިއުމަންޓް، އެ މޮނިއުމަންޓް ސަރަހައްދު އެ އޮއްލެކަ ހަމަ އިނގިރޭސިން ދުވަސްވަރު އޮއްލެކަ އޭޝި. އެ ބަދަލު ނިކޮށް ހަމަ ރަނގަޅަށް ދަމަހައްޓާ ރަނގަޅަށް ތާނގެ އެ ހިސާބުގަނޑު އޮއްލެކަ ބޭވުމަކީ މި އައްޑޫވެސް އަދި ގަމަސް މިލޭކަން ނިޔަ އޮންނަ ކޮންމެސް ދުވަހަކު މިތާނގެ ހަމަ ޑިވެޓް ވެގެން ހަމަ ވަރަށް ރަނގަޅަށް މި މަސައްކަތް ކުރާނެ ތާނގެ އެހެން ފެންނަސް އެ ތަންތަން އަދަ އަފިންނަ ނިދަމަހެއް ކަމުގެ ވެނި ފެނާ އެ ތާރީޚު ގެއްލިގެން އެބޭނެ ފެނޭކަން ނިޔަ ހިންނެ. އަދަ ތި މީހުންނަށް ކޮންމެހެންސް ރާއްޖޭ ކަމަށް އެކަމަކީ އެ އަފިން ތާރީޚު އައްޑޫ ތާރީޚު ދިވެހިރާއްޖޭގެ ތާރީޚު ދެން މި އެހެން ތިބި މަދު ތާ މިކޮ ހިށި. މި ދެން މިކޮ ހަމަ އަފްރިން ގާތްގަނޑަކަށް 20އަކަށް މިނިޓަށް މި ޕްރޮގްރާމް ގިނަ ނިންމަފައި އޮތީ. އެސް ނިންމަލުމުގެ ކުރިން ތެބޯތީ ފާހަގަކޮށްލާނެ ނުފޭ އެކޯގެ އެ ހަނދާނާ ގުޅިފަ ހިށި މުހިއްމު ވާހަކަ. މަ ބުނާނެ ދެން ނިންމަލުމުގެ ކުރިން މި އަދަ މިތިބި މިކޮ ކުދިންނަށް ގަމާ ބެހޭ ތާރީޚު ގަމުގެ ވާހަކަ ނޭނގެއްޔޯ. އެ ގަމުގެ ވާހަކައަކީ އެހެ ބޮޑަށް މީހުންނަށް ސުވާލުކަން ދިޔަ ވާހަކައަކަސް ނިވެއްޔޯ. އެ އަހުރެންނަށް މި ތާރީޚަށް ސަމާލުކަން ދިޔަލެ ކުދުކަމު. އެހެން ފެހެންނަސް ތާރީޚަކީ އެބާހިންގެ، ތާރީޚާ ސަގާފަތުގެ އެބާހިންގެ އައިޑެންޓިޓީ އެއްލެކަ ބުނާކަމުގެ ވެނި ފެންނަ. ވީމަ އެ ދަމަހައްޓާ ޖެހޭ އެއްތަ، އެބާހިންގެ ޝަޚްޞިއްޔަތު ދައްކައިދޭ ހަމަ އެކަމަކީ. ވީމަ އަހަރެންގެ ތާރީޚު ބާކިންނަށް ވެފެ، އަހަރެންގެ ތާރީޚު ދަމަހައްޓާ ވެހެ، މި ރާއްޖޭ ނިޔޮންނެހެ، މި އިނގިރޭސި ބަހުން ބުނާ ހުންނަ އައްޑޫ ފިޔަވައި، މި ރަނގަޅަށް ލިޔެފަ ރިޓަން ހިސްޓްރީ އޮތް. އެހެންވީމަ އަހަރެން އެއްޓެގެ ފަޚުރުވެރިވޭ އަމިއްލަ ހިސްޓްރީ އޮތް ބާކިން އެކަން ދަމަހައްޓާ ޖެހޭ. އޭގެ ފާއިދާ އަހަރެން ހޯދާ ޖެހޭ. ޓޫރިޒަމްއަކީ ވަރަށް ބޮޑަށް ތާރީޚާ ސަގާފަތް ވިއްކަގެން ދުނިޔޭ ގައުމުތަކުން ފައިދާ ހޯދާ ކަމަށް. ވީމަ އެ އަހަރެންނަށް ވިޔަފާރިއަކަށް ހެދޭނެ ކަމަށް އެކަމަކީ. މެދެ ހަމަ ފަހު މި ބީތެ ހިއްސާކޮށްދިން މައުލޫމާތަކީ ވަރަށް އަގަ ހެށި، ވަރަށް މުހިއްމު މައުލޫމާތައް ކަމަށް އުއްމީދު ކުރަން. ދެން ހަމަ އުއްމީދު ކުރަން އަދިވެސް ހަމަ ތެ ފާހަގަކެރި ގޮތަށް ހަމައެކަނި ގަމިއެއްނު، މި އައްޑޫގެ ހަމަ ގުޅިފައިވޭ ރަށްތަކެސް، އެހެން ރަށްތަކެސް ތިބި ހަމަ ތާރީހާއި ސަގާފަތް ދައްކުވައިދޭ ހަމަ ވަރަށް މުހިއްމު ތަންތަން. ހަމަ އެހެންމަ މި ވަގުތުން ލައިވްގެ އެހެން ޕްރޮގްރާމްތަކެސް ފަހުމީ ބޭ އެއްކޮށް މިގޮތަށް މިކަހަލަ ތާރީހާއި ސަގާފަތް ދިރުވައި އާލާކެރާ އަފިންނަށް ހަމަ އެއްބާރުލުން ދޭހެއްކަމަށް އަދި މިތަންތަނާ ބެހޭގޮތުން އިތުރު މައުލޫމާތު ހިއްސާކޮށްދޭހެއްކަމަށް އުއްމީދު ކުރަމު މިހިސާބުން ވަކިވެލާށު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަމަ ތި ދެއްވި ވަގުތު. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އަދި ހަމަ އަފިން ވަގުތުން ލައިވްގެ ފަރާތުން މި ގިނާސް ދިނީ އަދަކީ މީ ވަރަށް ހާއްސަ ދުވަހާ ކުރިނަސް މި ފާހަގަކެރި ގޮތަށް ގަމި އިނގިރޭސިން ތިބުމަށް ފަހި ގަމުން އިނގިރޭސިން އެރެނެތާން 50 އަހަރަށް ފުރޭނެ ދުވަސް ހަމަ ފަހުމީ ބޭސް ފާހަގަކެރި ގޮތަށް މި އަފިރިންގެ އަމިއްލަ ތާރީހަށް އޮފޭ ވަރަށް ގިނަ ކަންކަން އެކޮށް އިނގިރޭސިން ތިބިކޮށް އައްޑޫގެ ރައްޔިތުންނަށް ވެގެން ގޭކަން ފާހަގަވެގެން ދިޔަ، ފާހަގަވެގެން ގެ. އެހެންވީމަ މި ހިސާބުން ހަމަ މި ގިނާސްދިން ހާއްސަ ޕްރޮގްރާމް ނިމެލާ ވަކިވެލާނެ. ކުރިނަސް މި ފާހަގަކެރި ގޮތަށް އަދިވެސް ހަމަ އައްޑޫގެ ތާރީހާއި ސަގާފަތުގެ ތެރެއިން މުހިއްމު ކަންތައްތައް އަފިރިންގެ ކުރިއަށް ހިށި ޕްރޮގްރާމްތަކެއް ތޭމެންނާ ހިއްސާކެރާނެ ވާހަކަ އުފަލާ